예제 6-1 한번 공부해 보도록 하겠습니다. 여기에서는 초기 조건 값을 어떻게 대입해서 완전 응답을 구하는지 우리가 공부해 보도록 하죠. 우선 RLC 직렬회로에서 캐패시터에 T는 0일 때 100V가 충전되어 있다고 가정하는 겁니다. 여기 100V, 100V가 충전되어 있고 T는 0일 때. 그래서 그 다음에 T는 0일 순간 스위치를 닫았어요. 그럼 여기 충전되어 있던 에너지가 이쪽으로 이렇게 방전되면서 캐패시터 전압도 0, 그 다음에 전류 전압도 0이 되겠죠. 이게 전류 전압도 0이 될 것이다. 이거를 이제 미분 방정식을 이용해서 완전 응답을 구하여라, 이런 뜻입니다. 여기에 이게 미분 방정식이지만은 이것을 우리가 처음부터 이 공식에다가 KVL을 적용해서 RI 플러스 L dt분의 DI 플러스 C분의 1 I 인티그랄 IT dt는 0 이렇게 대입하면은 물론 이제 이 처음부터 스타트하면 좋겠지만은 시간적으로 좀 아끼기 위해서, 정말 시험 칠 때 같은 경우에 시간이 부족하니까 아끼기 위해서 그냥 바로 우리가 알고 있는 특성 방정식 2차 방정식이죠. 근에다가 대입하면 될 것 같아요. 알파가 얼마이냐, 오메가 제로가 얼마이냐를 우리가 알면은 얘가 세 가지 중에서 하나죠. 감쇄 진동인지 과 진동인지 아니면은 임계 진동인지 알 수 있으니까 알파 값을 구하고 감쇄 계수값, 지수 감쇄 계수값, 그 다음에 공진 주파수를 구해보면 금방 알 수 있죠. 그래서 알파를 구해보니까 2L분의 R 계산해서 여기 2만이 나왔죠. 그 다음 오메가 제로 공진 주파수를 계산하니까 많이 나왔어요. 어느 게 더 크죠? 얘가 더 크죠. 이 알파가 오메가 제로보다 큽니다. 즉 지수 감쇄 계수가 공진 주파수 값보다 클 경우에는 얘는 과감쇄가 된다는 얘기예요. 두 개의 실근이 나와요. 이렇게. 두 개의 실근이 나옵니다. 따라서 첫 번째 S1은 마이너스 37,321, 그 다음에 두 번째 근은 마이너스 2,679 해서 이 근에 대한 고유 응답의 형태는 일식처럼 주어집니다. 이렇게 주어진다 그랬죠. 두 개의 실근일 때는 K1 exponential S1t, 여기 S1은 여기 있는 요거 근이죠. 마이너스 37321 플러스 K2의 exponential S2t. 그래서 이러한 이제 고유 응답 형태가 나타난다, 이런 얘기죠. 그럼 여기서 이제 K1, K2 개수를 이제 우리가 구해야 되는데, 이 개수는 초기 조건 값을 대입해서 구할 수가 있습니다. 그래서 초기 조건 값을 어떻게 대입하는가를 여러분들이 잘 알아두셔야 됩니다. 자, 우선 T는 0인 순간, 이겁니다. 여기에서 T는 0인 순간은 V0이 되고, 그 다음에 여기서 익스포넨셜 영식은 1이죠. 그래서 K1이 됩니다. K1이 되고, 이것도 마찬가지입니다. T가 0이 되니까 얼마예요? 이것도 마찬가지로 K2만 남죠. K2고, 그 다음에 이 값은 얼마예요? 지금 여기 초기 조건 값이 캐패시터가 100V에 충전되어 있다 그랬죠. 그래서 이 값이 100이다, 이런 얘기죠. 여기 첫 번째 식입니다. 첫 번째 초기 조건 값이에요. 그래서 이게 미분 방정식에 대한 초기 조건은 두 개가 나와야 돼요. 그래서 이게 K1, K2니까 여기서도 마찬가지로 연립 방정식을 풀려면은 방정식이 하나 더 나와야 되겠죠. 자, 그 방정식은 어떻게 구하느냐? 요 V0에 대해서 한 번 더 미분해 준 값, 도함수 값을 구하면 됩니다. 그러니까 이 도함수 값을 어떻게 구하는지 한번 잘 보시기 바랍니다. 도함수 값 dt분의 dv0. 자, 스위치가 닫힌 직후에 여기에 흐르는 전류는 없었어요. 그래서 여기 L에 흐르는 전류 없었기 때문에 I0는 0입니다.
그쵸? i절은 0. 근데 전류 ICT는 우리가 CDT분의 DVT거든요. 그래서 여기다가 대입하면은 여기 0이가 0이죠. 그래서 DT분의 DVT 요게 우리가 원하는 값이니까 요 원하는 값은 C를 가봐야 이게 0이니까 별 소용이 없어요. 그렇죠? 네, 소용이 없으니까 이제 요거를 한 번 더 미분을 해줍니다. 어디서? 요거를 요 VT가 요렇게 여기 대입되는 거죠. 대입되기 위해서 미분을 해주고 T 이꼴 0을 대입하면 돼요. 자, 그래서 여기에 뭐 이거를 미분해줘도 상관없고요. 이걸 해도 상관없습니다. 뭐 아무거나 상관없어요. 똑같은 거니까. 그래서 얘를 미분하면은 맨 앞에 마이너스 37321이 앞에 튀어나오고 K1만 나오죠. 그래서 요건 그 다음에는 여기 0이 돼야 되니까 이거는 0 하면 1이 되니까 그래서 요거 하면은 마이너스 37321K1 이렇게 될 것이고 그 다음에 뒤에 것도 마찬가지로 미분하면은 마이너스 267이 앞으로 튀어나오죠. 튀어나오니까 그래서 2679K2 이꼬르 0 해서 요 두 번째 식이 이렇게 나온다 이런 거죠. 그럼 이제 이 식하고 요 사식 두 개의 식을 이용하면은 연립해서 풀면은 뭐가 나와요? K1하고 K2가 나오죠. 그래서 K1을 계산하니까 마이너스 7.73 K2는 107.73 이렇게 나온다는 거죠. 자, 그럼 이제 완전 응답은 어떻게 되느냐? 여기에서 K1, K2를 대입하면 되죠. 대입하면은 우리가 원하는 완전 응답은 이렇게 된다. 조금 이제 어렵습니다. 어렵지만 여러분들이 이제 열심히 하다 보면은 이해가 될 거예요. 자, 그럼 이거를 이제 우리가 그래프를 그려야 되는데 이거는 손으로 그릴 수가 없어요. 이거는 반드시 이제 프로그램을 이용해서 가장 쉬운 게 이제 매트랩이니까 매트랩을 이용해서 여러분들이 이제 그래프를 그리면은 이렇게 나옵니다. 이게 아까 보여줬던 VCT가 이렇게 나옵니다. 두 개의 함수가 이제 한 거죠. 그 다음에 요거였죠. 요거였죠. 여기 VT였죠. VCT. 요거 그림을 그리면은 이렇게 됩니다. 그러니까 100V에서 방전되면서 이렇게 급속하게 2ms 정도쯤에서 0이 되는 거죠. 2ms 내에 다 방전이 된다는 그런 얘기입니다. 자, 그다음 두 번째 전류 응답입니다. 전류 응답이라는 것은 I는 CDT분의 DVT니까 여기다가 대입하면 돼요. 다시 이 VCT를 시간에 대해서 미분해 준 다음에 곱하기 C의 값을 이제 해주면 되겠죠. C가 0.1 마이크로페라시니까. 그래서 얘를 미분하면은 이렇게 되고, 그렇죠? 이렇게 되고, 얘를 미분하면 이렇게 된다 이런 거죠. 뭐 요거는 앞에 익스포넨셜 계수가 앞으로 빠져나오니까 계산해서 정리하면은 이렇게 식이 육식처럼 된다는 얘기죠. 이게 전류값입니다. 암페어. 이 전류값도 마찬가지로 우리가 손으로는 그릴 수 없고 매트랩을 이용해서 그리면은 이와 같은 파형을 얻을 수 있다 이런 얘기죠. 이것도 마찬가지죠. 이렇게 해서 0이 되는데 이게 마이너스 되는 얘기는 전류가 이렇게 흐르면서 여기 캐패시터 자체에는 마이너스가 되는 거죠. 그래서 여기는 캐패시터에 흐르는 전류 값을 우리가 나타내기 때문에 이렇게 반대로 갔다가 다시 0으로 떨어진다 이런 얘기죠. 자, 그 다음에 이제 예제 6-12입니다. 자, 이제는 이제 4kΩ이 아니고 1kΩ을 여기다가 바꿨을 때 4kΩ 대신 1kΩ였을 때 여기에 어떤 응답이 일어나는지 한번 살펴보도록 하겠습니다. 자, 아까와 마찬가지로 지수 감소의 개수 알파와 오메가 제로를 먼저 구해야 되겠죠. 구해서 보니까 감세 개수는 5000 이거 되고 오메가 제로는 변함이 없죠.
왜냐면 R만 바꿨으니까. 그래서 여기서 그 오메가 제로가 알파보다 커요. 그러면은 알파 오메가 제로에서 얘보다 더 크니까 얘는 뭐가 돼요? 네, 공역 복소근이 되고, 공역 복소근이 되면서 얘는 부족 제동이 되겠죠. 부족 감쇄 또는 뭐 부족 제동 이렇게 됩니다. 진동하면서 감쇄한다 이런 얘기죠. 자, 그래서 이제 여기에 그 감쇄 주파수라는 말을 쓰는데, 자, 이게 근 S는 우리가 알파 플러스 마이너스 루트 알파 자승 마이너스 오메가 제로 자승입니다. 근데 이게 그 복소수가 되려면 이게 앞으로 J가 나와야 되죠. J가 나온다는 얘기는 이 근의 값이 마이너스 값이기 때문에 어느 게 더 크다는 거예요. 오메가 제로가 더 커야지만이 이게 마이너스가 돼서 J가 나오죠. 따라서 얘는 알파 플러스 마이너스 J의 루트 오메가 제로 제곱 마이너스 알파 제로를 해주면 된다는 얘기예요. 뭐가 클 때? 오메가 제로가 클 때, 알파보다 클 때. 이렇게 해주시고, 요 값을 우리가 뭐라고 얘기하냐면 얘는 오메가 D 감쇄 주파수라고 이렇게 얘기한다는 얘기예요. 자, 여기 오메가 D 있죠. 여기 그래서 감쇄 주파수라는 얘기를 씁니다. 감쇄 주파수를 이제 구해보니까 8660이 나왔어요. 따라서 복소근은 마이너스 5000 플러스 J의 8660 또는 마이너스 5000 마이너스 J의 8660이 되겠죠. 따라서 여기에 대한 자연음락은 그 이런 형태 A 코스 BT 오메가 DT 오메가 DT죠. 오메가 DT 플러스 B 사인 오메가 DT. 이렇게 오메가 D라는 것은 요 값이죠. 요게 오메가 D죠. 요게 오메가 D니까 요거다 대입하셔야 돼요. 이렇게 대입을 해야 돼요. 자, 그럼 이제 문제는 뭐냐? 요게 그 A 상수 A, B 값을 이제 미정계수법으로 우리가 그 풀어야 되는데, 이것도 마찬가지로 초기 조건 값을 이제 대입을 해야 되겠죠. 자, 첫 번째 t니꾸로 0일 때는 v0은 그래서 얘는 0이니까 1이 되고, 그쵸? 1이 되고, 코사인 0은 1이니까 그냥 a만 남고 이거 없어지죠? a만 남고, 얘는 사인 0은 0이니까 이거 없어지죠? 남는 건 뭐 남아요? 요거 a만 남죠? 그래서 a 코스 0도 b 코사인 0도는 여기 캐피시터에 인가되어 있던 초기 전압은 100V니까 100 이렇게 되죠. 사인 0도는 0이니까 이거 없어지고 남는 것은 코사인 0도는 1이죠. 1이니까 요거 A 값만 남죠. 그래서 A는 100이라는 값이 이제 정해지는 거죠. 자, 두 번째 얘를 한번 미분합니다. 자, 요 식을 이제 한번 미분을 해보겠습니다. 쭉 가서 미분을 하면은 어떻게 되느냐면은 exponential 마이너스 5000t에 a 코스 뭐 86 그냥 86이라 할게요. 86t라고 하자 이런 얘기죠. 숫자가 많으니까 이거를 미분하면은 얘를 한번 미분하고 얘를 그냥 써줘야 되겠죠. 그래서 미분하면은 5000에 exponential 마이너스 5000t 곱하기 그냥 써주는 거죠. a 코스 8666t. 근데 t가 얼마? t는 이꼬르 0이죠. t는 이꼬르 0. 요거 하나에 플러스. 근데 반제는 얘를 미분해주고 얘를 써주면 되죠. 그래서 여기도 마찬가지로 exponential 마이너스 5000t에 얘를 미분해주면 어떻게 돼요? 네, 사인이 되죠. 사인 8666t. 그쵸? 그 다음에 t는 이꼬르 0이 된다 이런 얘기죠. 그러면 얘는 사인 0도는 0이기 때문에 이 항은 없어져요. 그다음에 t는 이꼬르 0일 때 코사인 0도는 1이기 때문에 결국 여기 그 뭐가 남아요? 얘만 남죠. 왜? t는 이꼬르 0 대입하면은 여기 1이 돼서 마이너스 5000a가 남네요. 그쵸? 마이너스 5000a. 그래서 얘는 마이너스 5000a가 이렇게 나왔다 이러면서 이렇게 나왔고,
그 다음에 두 번째도 이제 exponential 마이너스 5000t에 여기 b, 뒤에 있는 항목 b에 sin 8666t 요렇게를 한번 미분해주면은 얘도 한번 미분해주고 여기 5000입니다. 미분해주고 얘 미분해주고 얘를 하면은 결국 얼마가 남느냐? 얘는 8660 곱하기 b가 된다 이런 얘기죠. 그래서 여기 d가 나온다. 이거를 여러분들 잘 주의해서 계산하시고 바랍니다. 자, 그래서 a는 100이고 그러니까 b는 얼마예요? b는 계산하면은 이렇게 나온다 이거예요. 57.736 따라서 완전 응답은 4식처럼 주어지죠. 이렇게 4식처럼 주어집니다. 자, 같은 방법으로 전류 응답은 요 전압을 한번 미분해 주는 거죠. dt에 대해서 미분해 주고 곱하기 c를 해주면 됩니다. 이게 뭐가 돼요? 전류가 되죠. ICT가 되니까 이렇게 전류 값을 계산하면은 결국은 5식처럼 이렇게 주어지게 되는 거죠. 이렇게 주어집니다. 그럼 이제 마찬가지로 여기에 4식과 5식은 우리가 그래프를 그리려면은 매트랩을 좀 응용을 해야 되니까 매트랩을 응용해서 풀면은 여기 그림 나왔듯이 이렇게 됩니다. 여기 이제 VC 값이고 여기 전류 값입니다. IC 값. 여기 이렇게 흐르는 전류 값, IC 값, 여기 VC 값이죠. 그러니까 100볼트에서 약간 내려갔다가 이렇게 정지하는 0이 되는 여기는 마찬가지인데 밑에서 0이 되는 약간 진동을 하죠. 왜냐하면 얘는 공액 복소수니까 부족 감쇄이기 때문에 이 부족 감쇄를 조금 더 실감하기 위해서는 이 저항값을 1kg로 하지 말고 더 낮추면 돼요. 얼마로? 한 200ohm으로 낮추면은 같은 방법으로 이제 계산하면은 시뮬레이션에서 계산하면은 이렇게 진동을 많이 한다는 얘기죠. 왜? 저항값이 작기 때문에 감쇄계수 값이 작기 때문에 그런 거예요. 여기는 5000이지만은 여기는 얼마예요? 여기는 1000이죠. 1000이기 때문에 그 감쇄계수가 지수 감쇄계수가 알파 제로 오메가 제로보다 훨씬 작기 때문에 더 진동을 하면서 이제 0으로 떨어지는 것을 알 수가 있죠. 그 다음 이제 예제 6-13에 보시면은 저항을 이제 2kΩ로 바꿨습니다. 그래서 똑같은 상황에서 저항만 2kΩ 바꿨을 때 캐패시터 응답을 구하여라. 여기 보시면은 뭐 t=0인 순간에 왼쪽에 있다가 t=0일 때 오른쪽으로 넘기니까 그냥 여기는 100볼트가 차지되어 있다고 보시면 되겠죠. 자, 그러면 여기도 마찬가지입니다. 이 전류 값을 우리가 이제 구하기 위해서는 알파와 오메가 제로를 구해야 되겠죠. 알파와 오메가 제로. 그러면은 2L분의 R이니까 알파는 만이 됐고, 10의 4승. 오메가 제로도 계산하니까 만이 됐어요. 그럼 이거는 뭐예요? 두 개의 실근을 갖는 이제 충근이 되는 거죠. 이게 충근이 된다. 따라서 이거는 임계감사, 크리티컬 댐프가 되는 거죠. 자, 감쇄계수로서 두 개의 근은 이게 오메가 제로 이게 감쇄계수는 0이 되는 거죠. 왜냐면 같기 때문에 두 개의 근은 동일한 실근을 갖는다. 그러므로 자연응답은 우리가 이렇게 되죠. K1 exponential minus S1t 그 다음에 K2 t가 붙는다 그랬죠. 그래서 여기 K2 t에서 정리하면은 요 식이 된다 이런 말이죠. 그 다음에 이제 여기에서 초기 조건을 대입해서 K1, K2를 구해야 되겠죠. 그래서 마찬가지로 t는 0인 순간 여기에 t는 0인 순간은 여기에 100이니까 아까와 마찬가지로 이렇게 대입하면 K1 exponential minus 0 그 다음에 K2에 여기 t가 있기 때문에 이 t가 0을 대입하면 이 항은 없어지죠. 결국 이 항만 남는 거죠. 남으니까 이건 없어지고 K1은 100이 돼요. 왜? 이게 exponential 제로승이니까 1이 되니까 그래서 K1은 100 이렇게 나옵니다.
그 다음에 이제 두 번째로 얘를 한번 미분하세요. 미분해가지고 또 t 이꼬르 0을 대입하면은 여기에 지금 0을 대입하면은 이렇게 나옵니다. 그래서 K1은 100이기 때문에 여기다 대입하면은 K2는 10의 6승이 되는 거죠. 이렇게 나오죠. 그래서 완전응답은 이렇게 나옵니다. 여기 T가 있다 그랬어요. 그래서 이거는 우리가 손으로 핸들링할 수 없기 때문에 매트랩을 이용해서 우리가 풀면은 이렇게 됩니다. VC는 100V에서 이렇게 떨어지는 겁니다. 한 1ms에서 0이 되네요, 거의. 이때는 임계 감쇄죠. 전류 응답도 마찬가지입니다. 얘를 한번 미분해주고 곱하기 C를 해주면 되니까, 여기에. 그래서 이렇게 미분해준 값에다가 C를 곱해주니까, 전류 값은, 이제 IT는, 이렇게 되죠. 자, 이거를 이제, 시뮬레이션 하면은, 이렇게 됩니다. 대충. 요게 전류 파행이고, 얘는 캐피시터. 여기에 전류 파행이, 이렇게 떨어졌다가 다시 0이 되는 거죠. 이거는 아까 되겠지만, 여기, 이쪽에 IT지만은, 이 캐피시터에 흐르는 전류는, 마이너스, 왜냐면 이게 플러스고 마이너스이기 때문에, 마이너스로 내려갔다가 다시 0으로 된다. 이런 얘기입니다. RLC 직렬 회로에 있어서 완전응답을 구해 보도록 하겠습니다. 캐피시터의 그 전압, 그 다음에 이 회로에 흐르는 전류가 그 응답 특성을 우리가 구해야 되겠죠. 이 전류 파형이나 아니면은 전압 파형 두 가지를 구하는 것이 RLC 직렬 회로에 있어서의 완전응답을 구하는 거죠. 자, 우선 이제 캐피시터 전압의 완전응답은 일개 선형 미분 방정식과 마찬가지로 강제응답 VFT와 자연응답 VNT의 합으로 이루어집니다. 그리고 강제응답이라는 것은 그 정상상태 응답이기 때문에 T가 무한대 일다의 그 응답이죠. 그래서 강제함수의 크기는 입력 전압과 같습니다. 즉 강제함수와 같게 되는 거죠. 자, 예를 들면 이렇습니다. 여기에 지금 10V라는 전압을 인가하게 됐을 경우에 우선 그 캐피시터가 이제 그 초기 상태는 단락이 되지만은 전류가 어느 정도 흘렀을 때, 즉 정상 상태가 되면은 이게 오픈이 되죠. 오픈이 되면은 여기 10V가 다 이제 전압이 걸리기 때문에 더 이상 전류가 흐르지 않습니다. 따라서 이 캐피시터의 그 강제 응답이라는 것은 바로 여기 입력 전압, 강제함수의 크기와 같아지게 되는 거죠. 그런 얘기입니다. 자연응답은 앞에서 구했던 것과 마찬가지로 강제함수를 0으로 놓고 특성 방정식의 근을 통해서 구하면 되겠죠. 그래서 자연응답이라는 것은 원래 에너지 축적 소자의 축적된 에너지가 회로를 통하여 방출되는 과정에서 일어나는 과도 현상이다, 이런 얘기죠. 이거 L에 축적된 에너지나 아니면 캐퍼시티에 축적된 에너지가 방출되는 과정에서 일어나는 현상이 자연응답, 그래서 자연응답 또는 과도응답 이렇게 우리가 얘기한다 그랬죠. 예제 6-15를 풀어보도록 하겠습니다. 여기는 지금 RLC가 직렬로 연결되어 있고 T는 이꼬르 0일 때 48V의 직류 전압이 인가되었을 때 여기 흐르는 전류 IT 또는 캐퍼시티에 충전되는 전압 VCT는 어떻게 되겠느냐, 이런 얘기죠. 자, 우선 이제 특성 방정식의 근을 이제 구해야 되니까 알파 감소계수와
플러스 플러스 마이너스 루트 알파 제곱 마이너스 오메가 제로의 제곱, 요 공식에다 대입해야겠죠? 대입해서 구해보니까 S1, S2가 이렇게 나와 있죠. S1, S2가 이렇게 나와요. 알파가 마이너스 1400, 그 다음에 오메가 제로가 오메가 D가 되겠네요. 이게 J가 나왔으니까 4800이 되는 거죠. 감쇄 주파수. 요거 4800은 오메가 D가 되죠. 그래서 우리는 감쇄 주파수라고 했죠. 오메가 제로는 공진 주파수. 그래서 얘가 더 크기 때문에 오메가 제로가 알파보다 크기 때문에 얘는 복소근이 된다 그랬죠. 복소근이 되기 때문에 자연응답은 부족제동. 따라서 여기에 나와 있으니 코사인과 사인 함수가 이제 완전 응답 형태로 나오는데, 여기서 완전 응답은 강제 응답 플러스 자연 응답이기 때문에 이 부분이 이제 우리가 앞에서 구했던 강제 함수 0일 때 자연 응답의 형태이죠. 그 다음에 강제 응답은 48V입니다. 여기에서는. 왜냐면 이 전압이 나중에 결국 캐패시티에 다 걸리기 때문에. 회로의 초기 축적 에너지는 없는 가정했기 때문에, 왜냐하면 캐패시티에는 얼마나 에너지가 축적되어 있던 얘기가 없죠. 따라서 초기 조건은 VC T=0일 때와 그 다음에 거기에 대한 도함수 값은 0입니다. 그래서 여기다가 우리가 이제 여기 T=0인 순간에 이걸 대입하면은 0에 48 플러스 T=0일 때는 여기에 K1 다시가 되고, 코사인에서 T가 0이 되면 여기 1이 되죠. 근데 얘는 코사인 영도는 0이기 때문에 이 두 번째 텀, 세 번째 텀이죠. K2 다시는 이거 사라집니다. 그쵸? 이거 이제 사라지게 되죠. 사라지기 때문에 결국 남는 거는 48과 플러스 K1만 남습니다. 그래서 이게 첫 번째 식이 되고, 자, 두 번째 얘를 한 번 더 미분합니다. 얘를 한 번 더 미분하면은 dt분의 dvc를 하게 되면은 48은 상수기 때문에 없어지고요. 그 다음에 얘하고 얘는 이제 함수의 곱이기 때문에 앞에서 했던 것과 마찬가지로 얘를 한번, 즉 여기서 한번 해볼까요? k1 다시 exponential 마이너스 1400t의 사인, 코사인이네요. 코사인 4800t 이렇게 되어 있죠. 여기에서 우리가 이제 미분을 하게 되면은, 이렇게 해서 미분을 하게 되면 얘를 한번 미분해주고 얘 함수 써주고, 그쵸? 앞에서 했던 거와 마찬가지로 xy 함수가 미분할 때는 x-y 플러스 xy 다시 미분 공식이 있으니까 여기다가 대입을 해야 되겠죠. 대입을 하게 되면은 이 값은 4800 K2 다시가 되고, 그쵸? 그 다음에 그 다음 거 요겁니다. 요것도 있으니까 요것도 해줘야 되겠죠. 그래서 여기에 K2 다시의 exponential 마이너스 1400t 사인 4800t를 요거를 미분을 하면은, 이것도 마찬가지로 미분 여기다가 대입해야 되겠죠. 요거 한번 미분해주고 얘 쓰고, 얘가 미분해주고 얘 쓰고 하면은 얘는 얼마가 되느냐면은 마이너스 1400 K1 다시가 된다. 이게 K1 다시 되는 AB를 써도 상관이 없어요. 그냥 여러분들이 편리하게 쓰셔도 됩니다. 요거는 상수에 해당되는 부분이기 때문에, 따라서 요 두 번째 식과 1식과 2식을 해서 연립해서 풀면은 K1 다시와 K2 다시가 풀리겠죠. 그래서 풀면은 K1 다시는 마이너스 48V, K2 다시는 마이너스 14V. 따라서 이 값을 우리가 여기다가
대입하면 되겠죠. 여기다가 대입을 하면은 이와 같은 식이 나타납니다. 이게 이제 완전 응답이죠. 이게 이제 완전 응답이고, 자, 이 완전 응답을 우리가 이제 그 그림을 그리기 위해서는 역시 매트랩의 힘을 빌려야 되겠죠. 그래서 우선 48V 해서 이거 초록색으로 된 부분, 그 다음에 두 번째 텀 요거 마이너스 48에서 이제 이 그 감쇄 진동하는 거, 그러면은 요겁니다. 요거 그 파란색 요거로 된 거 요거, 그 다음에 마이너스 14는 요쪽 거 요거 이렇게 돼 있고, 이 두 개, 세 개, 하나 파란 녹색과 파란색 요 밑에까지 다 더한 것이 여기서부터 이렇게 올라가서 이게 진동하다가 결국은 최종적으로 몇 볼트 될까요? 결국은 여기 48V가 되겠죠. 그쵸? 네, 48V가 됩니다. 그래서 진동하다가 48V 된다 이런 얘기죠. 자, 이렇게 해서 푸는 것이 RLC 직렬 회로에 있어서의 완전 응답을 구하는 방법입니다. 어떻게 생각하면은 자연응답보다는 더 초기 조건이 간단하기 때문에, 초기 조건이 없기 때문에 문제 풀이가 쉬울 수도 있어요. 그렇죠? 자, 예제 6-16입니다. 여기에서는 초기 조건이 있는 겁니다. 그래서 인덕터의 초기 전류가 5A가 우선 흘렀고요. 5A가 흘렀고, 그 다음에 캐패시터에는 1V가 이제 충전이 되어 있었네요. 충전되어 있고, 그 다음에 여기에 이제 8V가 인가되었을 경우에 T-0에 인가되었을 때 여기 흐르는 전류 응답을 구하라 이런 얘기네요. 그쵸? IT를 구하라 이런 얘기입니다. 자, 그럼 우선 완전 응답은 자연 응답과 강제 응답으로 이제 구분하기 때문에 첫 번째 해야 될 일은 얘가 부족 감쇄인지 또 과감쇄인지를 우리가 결정을 지어야 되겠죠. 그래서 특성 방정식의 근을 우리가 이제 구하기 위해서 회로 방정식을 정리하면은 KVL을 적용해서 전류로 표시하게 되면은 이와 같은 폼이 나타납니다. 그쵸? 이와 같은 폼. 전류는 이와 같은 폼이고, 따라서 이때 그 특성 방정식에는 S제곱 플러스 6S 플러스 20은 있고로 0이기 때문에 이 수치를 대입해서 그래요. R 대신에 6, L 대신에 1, C 대신에 25분의 1 대입하면은 요 식이 나오는데, 특성 방정식의 근은 마이너스 3 플러스 마이너스 J4이기 때문에 이거는 이제 복소근이죠. 따라서 얘는 부족 감쇄다 이런 얘기죠. 언더댐프트 부족 감쇄. 따라서 자연응답은 A 익스포넨셜 마이너스 3t 코스 4t 플러스 B 익스포넨셜 마이너스 3t 사인 4t가 되겠다 이런 얘기죠. 여기서 그 4t가 나온 것은 이 부분이죠. 오메가 D. 이 부분은 오메가 D가 4가 되는 것이고, 여기에 마이너스 3이 여기에 알파가 되는 거죠. 알파가 됩니다. 요거. 자, 그 다음에 이제 그 시간이 무한대로 갔을 때 그 완전 응답을 한번 볼까요? 시간이 무한대 가게 되면은 강제 전류에 의한, 즉 강제 응답은 이 IF는 0입니다. 0A. 왜 그러냐면은 여기 그 캐패시터에 흐르는 전류는 시간이 무한대가 되면은 얘는 0이 되기 때문에 그러죠. 오픈되기 때문에. 그래서 이 부분이 0이 되고, 이러한 식이 이제 주어져서 초기 조건을 이제 대입하면은 이제 그 위전계수법으로 A와 B를 우리가 아까 구했던 방법으로 이제 구하면 되는데, 우선 여기 그 회로에 있어서 인덕터의 초기 전류 값이 5A였죠. 자, 여기에서 이제 T-equal 0을 대입하면은 요거는 1이 되고, 요거는 0을 대입하면 1이 되죠. A만 남고 이거는 0이 되어버리죠. 0이 되기 때문에 그
초기 조건에서 I0는 5니꼬로 A 해서 A 값은 5로 결정이 됩니다. 그 다음에 이제 우리가 그 도함수, 전류의 도함수를 구해야 되기 때문에 여기에서 여기 입력 전압 V0는 그 저항에서의 전압 강화, 그 다음에 전류에서의 전압 강화, 그 다음에 캐패시터의 전압 강화를 대입하면은 8, 30 플러스 여기 30이 되는 이유는 저항값이 6이고 그 다음에 전류가 5기 때문에 여기 30이 되고, 그 다음에 L은 1이죠. 1이고 그 다음에 마이너스 3A 플러스 4B 요거 그 미분한 값 플러스 1 해서 여기서 그 A 값이 5니까 여기에 5가 되죠. 구한 것이 A 값이 5를 대입하면은 B는 마이너스 2가 됩니다. 따라서 여기에 A가 5, B가 마이너스 2 해서 여기다 A, B 값을 대입하면은 이렇게 주어지죠. 이게 우리가 구하고자 하는 완전 응답 형태가 되는 거죠. 자, 이것도 마찬가지로 매트랩의 힘을 빌려서 회로를 우리가 전류 파형을 그리면은 이거는 두 가지 파형으로 결정이 되네요. 요 가로를 더한 거, 파란 거, 그 다음에 감색계수 요거 해서 요거를 두 개를 더하면은 이렇게 된다는 그런 얘기입니다. 그런 파형을 나타내주고 있습니다. 따라서 여기 보시면은 스위치를 T니까 0인 순간에 그 5A에서 시작해가지고 쭉 떨어졌다가 마이너스 1A까지 떨었다가 다시 진동하면서 0으로 되는 거죠. 여기 흐르는 전류가 그런 의미입니다. 최종적으로는 0이 돼야 되죠. 왜? 캐패시터는 최종적으로는 정상 상태에서는 오픈이 되니까 이렇게 해서 완전 응답을 구하시면 됩니다.